ओम गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरुरेव परम ब्रह्मं तस्मै श्री गुरुवे नमः। अखंडमंडलाकारं व्याप्तयेनं चराचरं तत्पदं दर्शितं चेनं तस्मै श्री गुरुवे नमः। ओम नमः भगवते वासुदेवाय नमः। ओम श्री गणेशाय नमः। ओम श्रीमद्भागवत महापुराण सप्तम स्कंद पंचम अध्याय। गोविंद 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 पदुगलुछि मकरंद से मकरंद पान करी हेले तरिले ब्रजनारी से ब्रजनारी कपयरे मन मथाओ निरंतरे मो मन निरंतरे थाओ हा कृष्ण बोली जीव जाओ हा कृष्ण बोली जाऊ जीव मते उद्धार राधा दव। प्रह्लाद गुरु शिक्षा छाड़ी विष्णु स्तुति रे मन च बाड़ी चढ़ी। प्रह्लाद गुरु शिक्षा छाड़ी विष्णु स्तुति रे मन बड़ी। पिता मोरांते से न मरे एही चरित पंचमरे। नारद वाच असुर कूले पुरोहित सर्वज्ञ शुक्र भृगुसूत मुनिका पुत्र बेनी भाई षंड अर्मक नामे दुई। राजा आचार्य तांकु कले पुत्र मानंकु पढ़ाइले। राजा मंदिरे बेनी भाई दैत्य पुत्रंकु संगे लाए। दैत्य पुत्रंकु संगे लये राजा मंदिरे बेनी भाई। से षड नीति राजकूले सर्व पढ़ाती एक मेले। ताहांक मध्ये प्रह्लाद सकल शास्त्रे हेले सिद्ध। गुरुंक मुखु बेले शुणिए तक्षणे चित्ते परिमाणिए। चित्त निर्मल ताहा जाने केवल मने न प्रमाणे। विचार करे अंतर्गते केरी पुके मित्र जगते। एकई आत्मा नर हरि समे सकल घटे पुरी। एक थानु हे अप्रमाण सकल आत्मा नारायण। जे पाठ पढ़े बाप डरे दृढ़े न धरे हृदय रे। दिने क प्रह्लाद आनिए कोले बसाये नृपमणिए। अनेक अलंकार दिले जतने पुत्र कुपु। अनेक अलंकार दिए सानंदे पुत्र को पूछये। हे पुत्र सुन वाक्य मोर जे षड नीति राजांकर। तू ताहा गुरु मुख शुण सदृढ़ चित्ते न प्रमाण। मु भले शुणी लई एहा कह तु साधु मनु जाहा। जे राजनीति चित्ते धरे केबे हे शत्रु को न डरे। संग्रामे रिपु जय कले से राजा सुखे भुंजे भोले। विद्या पढ़िलु एते काल भल कि मनु मते बोल।
পিতা বচন পুত্র শুনি শিরে নিবেশিবেনি প্রাণে সানন্দে বাক্য গোদ গোদ কহে বালক প্রহ্লাদ প্রহ্লাদ বাচ শুণ ভূতাত এক চিতে যে সাধু মনে মোর মতে শুণ কহই তো গ্রতে যে সাধু বাক্য শাস্ত্র মতে সংসার পাপ গ্রহ প্রায়ে প্রাণীଙ୍କୁ উদ্বেগ যে দিয়ে দেখো এ গৃহ অন্ধকূপ আত্মা নিপাত মহাতপ এহাকু দূরে পরিহর অরণ্যে কৃষ্ণ আশ্রয় কর সাধু মনই এহা চিতে সত্য কহিলি তো গ্রতে নারদ বাচ শ্রী রাজা পুত্র বাক্য শুনি শত্রুর পক্ষ প্রায় মণি উচ্চে হসিলা অতিরেক বইলে পুত্র অবিবেক এপরি পর বুদ্ধি বলে নষ্ট হুয়ন্তি সর্বকালে এহার বুদ্ধি কে হরিলা মোহর শত্রু কুজিলা কলু বালক তলে থয়ে বলে সেবক মুখ চাহিয়ে বলে সেবক মুখ চাহিয়ে কলু বালক তলে থয়ে গুরু ভুবনে নেই দিও এ কথা গুরু আগে কহ এ মোর বালকর মন রিপু বিষয়ে কিম্পা ছন্ন এহার মন বিষ্ণু পক্ষে যে মন্তে ন ঘটে প্রতীক্ষে রাজার আজ্ঞা ভৃত্য পায়ে বালক গুরু ঘরে নেয়ে ব্রাহ্মণ গোষ্ঠী মধ্যে দেলা রাজা বচন জনাইলা তা শুনি বিপ্র উদবেগে বলন্তি প্রহ্লাদ আগে সাধু বচন বাক্য মতে কহন্তি হস্ত ধরি হস্তে হে বৎস প্রহ্লাদ শুণ সর্বদা হেউ তো কল্যাণ আম্ভঙ্কু লাগ ই সংশয় মিথ্যা ন কহি সত্য কহ বালক বুদ্ধি তো ন দেখি অদ্ভুত প্রায় উপলক্ষে তোহর বুদ্ধি কে হরিলা শত্রু ভজনে শিক্ষা দেলা কিবা এ স্বভাব তোহর আম্ভঙ্কু লাগে ও গোচর কহ কে তোতে দেলা দীক্ষা আম্ভে শ্রবণে করু ইচ্ছা আম্ভে শ্রবণে করু ইচ্ছা প্রহ্লাদ বাচ যাহার মায়া বলে জন স্বপর বুদ্ধি করে ভিন্ন যাহার নাহি পরাপর তাহাকু মোর নমস্কার যাহার আজ্ঞা পরমাণে প্রাণী নিস্তরে ভববনে সে সর্ব আত্মা যোগেশ্বর তাহার নাহি পরাপর যাহাকু হরি করে দয়া তাহার যায় ভেদ মায়া অজ্ঞান বলে সর্বজন্তু ভজন্তি পরাপর হেতু প্রহ্লাদি দেব হি সৌরবে ব্রহ্মাদি দেব হি সৌরবে বিমুগ্ধ হন্তি যার ভাবে সে মোর মন ভিন্ন কলা পর অপর ন কহিলা যে শোনে অয়স্কান্ত গুণে লৌহ ভ্রমই আকর্ষণে মোহর মতি সেহি মতে ভ্রমই বিষ্ণুর আয়তে নারদ বাচ গুরুଙ୍କୁ কহি এ বচন
प्रह्लाद होइला मौन बालक बाणी शुणी कने कोप बसिला गुरु मने समीपे थिले राजा लोक गुरु ही राजा रोसेवक कोपे कंपिला वाक्य शुणे तक्षणे घरु बेत आणे आंबर कूले दुराचार निश्चय जन्मिला कुलांगार दुर्बुद्धिपण ए बालक अरे एहाकु प्रधन रख चंदन बने कंटा वृक्ष जन्मिला देख ए प्रतीक्ष कंटक वृक्ष जेबे मारे चंदन बन यत्न करी तेबे निर्भये भोग करी कंटा वृक्ष को नित्य डरी चंदन बन दैत्य गण विष्णु जे कुठार समान कुठार बेंट एहु होइए एथिले आंब भोलो नाही ए मन्ते कराइले भये तर्जिले विविध उपाये पुणी आश्वास ताकु करी गुरु पढ़ाती हस्त धरी जे धर्म अर्थ काम फले से विद्या पढ़ाइले बोले केवल मोक्ष नाही तहे ए मन्ते बालके पढ़ाइए मातांको आगे नेई देले से ताकु अलंकृत कले राजा समीपे देले नेई ता देखी राजा तोष होई चरण तले पुत्र देखिए स्नेहे लोतक पुरे आखि आनंदे गात्रे हस्त देइए स्नेहरे कोलरे बसाइए पुत्र स्वभावे प्रीति करिए कल्याण करे कोले धरिए प्रसन्न बदने अनाइए सधीरे पुत्र को बोलाइए सधीरे पुत्र को बोलोइए प्रसन्न बदने अनाइए गोविंद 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 पदु गलुछि मकरंद से मकरंद पान करिए हेले तरिले ब्रज नारी से ब्रज नारी पयोरे मन मथाउ निरंतरे मो मन निरंतरे थाउ हा कृष्ण बोली जीव जाऊ हा कृष्ण बोली जाऊ जीव मते उद्धार राधाधव हिरण्यकशिपुवाच हे पुत्र शुण मो वचन गुरु भुवने एते दीन तुझे पढ़िलु बाल भावे मोर सम्मुखे कह एबे उत्तम विद्या पुत्र कह मो मने न रहु संदेह प्रह्लाद वाच शुण हे तात मन देये जे विद्या उत्तम मणये कृष्णर श्रवण कीर्तन स्मरण चरणे सेवन करिब तांको पूजा स्तव चरणे दास पणे थिब असख्य भावरे नेब दिन करिब आत्मनिवेदन सर्व संपद समर्पिब मो शास्त्र कहे एते भाव एहा मु उत्तम मणये कहिली तोर आगे मुहिए ए नवलक्षणे भकति जे नर गोविंदे करती उत्तम विद्या बोली ताहा जेणे न लागे विष्णु माया एमंत पुत्र मुख शुणी
कोपे उठिला शिर झुणी अरुण बेनी चक्षुस्वरे प्रचंड कंपित धरे गुरुपुत्रर मुख चाहि बोलई कोप भर होए तू ब्रह्म बंधु गुरु सुत एत तोहर विपरीत मोर विपक्ष स्तुति जेते एहा शिखाइलु के मन्ते ओसारो विद्या शिखाइलु तू तो अवज्ञा मते कलु असाधु लोक ए संसारे अछंती केते चबे भारे अछंती कै तो बबे भारे ताहांक दोष तांकु मारे रोग जे सने कळे बोरे जे प्राणी ब्रह्म हत्या करे जे क्षय रोगी से क्षय रोगी जन्मांतरे जे नित्य मद्य पान करे विकट दंत ताओ धीरे सुवर्ण हरि थाई जेबे कुनखी होई जन्म लोभे गुरु कामिनी जेबे रोते धवल होई मुख हस्ते एमन्ते असुर वचने कहन्ति गुरुंक नंदने कहन्ति गुरुंक नंदने एमन्ते असुर वचने गुरुपुत्र वाच मोहर शिक्षा एनु हई आनवा पढ़ा इब काई तुम्ब पुत्रर ए स्वभाव जानी तू चिंत पराभव नारदवाच एमंत गुरु वाक्य शुणी संशय चित्ते नृपमणि पुत्र को चाही कोप भरे बोइले गुरु तम भरे ए विद्या गुरु वाक्य नोहे के ओ बा तोर मन मोहे प्रह्लाद वाच सुन हे त्रैलोक ईश्वर मतिर गति चक्रधर जे प्राणी गृहवास करे तामती कृष्ण न सुमरे गुरु वचने की करीबा जहार जे मंत स्वभाव असाध्य इंद्रियंक बळे गृहस्थ पड़े रसा तले कुल व्यवहार बस होए चर्बित चर्बण करोए ताहांक मती कृष्ण ठावे केबे हे नहे भक्ति भावे जे प्राणी दुराशय पणे अनर्थ अर्थ प्राय मणे से काही कृष्ण को पाइब जे ब्रह्मा शंकर दुर्लभ जहार मती अर्थ ध्यायी से प्राणी लभिब ता काहे अंध को अंध जन्ने बोहे से सत तंत्रे भ्रमे मोहे एमंत प्राणी को स्वभाव केमंते कृष्ण को लभिब कृष्ण चरण पद्म धोइए एघेनी लोभी न पारोइए जहार चरणर अर्थ स्मरणे खंड इ अनर्थ विष्णु भक्त पाद धूलिए उदक संगे सिरे बोलिए तही जे स्नान न कर हरिंकी लोभी बसे काहे एमंत कही दैत्य बला अंतरे मौन रहिला शुणी असुर कोपानले
କଳରୁ ପକାଇଲା ତଳେ ରୋଷେ ଅରୁଣ ଚକ୍ଷୁ କଲା ଅସୁର ଗଣେ ଆଜ୍ଞା ଦେଲା ଶୁଣ ହେ ନଈ ଋତ ଗଣ ମୋର ପୁତ୍ରର ଦୁଷ୍ଟପଣ ମରଣ ଅର୍ଜିଲା ବେଭାରେ ଏହାକୁ ରାଜ୍ୟ କର ଦୂରେ ମୋର ଅନୁଜ ନାଶ କରି ଯେ ବିଷ୍ଣୁ ମୋହର ବୈରୀ ତାହାର ପକ୍ଷ ଏ ଧଇଲା ନିଜ ସହୃଦ ଉପେକ୍ଷିଲା ବିଷ୍ଣୁର ଦାସ ଭାବ ବହେ କେ ପ୍ରାଣ ଥାଉ ଏହା ସହେ ବିଷ୍ଣୁର ଆଶ୍ରେ ଏ ମୋହର ନିଶ୍ଚୟ କରିବ ଅପକାର ଏ ପଞ୍ଚବରସର ସୁତ ପିତା ମାତାର ଅବକତ ପିତା ସହୃଦ ପୁତ୍ରଙ୍କର ଦୁଷ୍ତ୍ୟକ୍ଷ ଏ ଶାସ୍ତ୍ର ବ୍ୟବହାର ପରର ପୁତ୍ର ହୋଇ ଯେବେ ଆପଣା ହିତ ଅନୁଭାବେ ତାହାଙ୍କୁ ଜାଣି ନିଜ ସୁତ ରୋଗକୁ ଔଷଧ ଯେ ମନ୍ତ ଆପଣା ତହୁଁ ଜାତ ହୋଇ ପରର ହିତେ ଯେବେ ଥାଇଏ ବ୍ୟାଧିର ପ୍ରାୟ ଜନ୍ମ ତାର ସେ ମଲେ ଆତ୍ମାର ନିସ୍ତାର ଯେ ହିତ କରେ ପର ହୋଇ ତା ତହୁଁ ଆର ବନ୍ଧୁ କାହିଁ ଅହିତ କରେ ବନ୍ଧୁ ଯେବେ ତାହାକୁ ଲେଖି ଶତ୍ରୁ ଭାବେ যে অঙ্গে সর্প ঘাত করে সে অঙ্গ দোষে প্রাণী মরে সে অঙ্গ ছেদি পকাইলে দেহে জীবন রহে বলে দেহরু ব্যাধি জন্ম হই আত্মা সহিতে সংহার হই অরুণ অরণ্য ঔষধি আনি রোগ সংকটু তরে প্রাণী পর পর যে বিচার কেরূপু কেবা আপনার সহৃদ হই শত্রুপণে যে পাপ চিত্তে অনুক্ষণে নানা উপায়ে তাঙ্কু মারি সে মলে সুখে প্রাণ ধরি যোগীঙ্ক যোগ সাধ্য কালে দুষ্ট ইন্দ্রিয় যেবে বলে তাহাকু যেবে করে সাধ্য তেবে লভই ব্রহ্মপদ এ মিত্র বেশধারী পর এহাকু বেগে বোধ কর ভোজন শয়ন আসনে উপায় কর তামরণে এমন্তে রাজা আজ্ঞা পাই অসুর অস্ত্র ঘেরি ধাইয়ে আর বালক নাশ মনে চিন্তি শূল অন্তরিক্ষ বুলান্তে সুতাক্মিতি সে দন্তপতি সুতীক্ষ্ণ দিশে দন্তপন্থী କରାଳ ବଦନେ ଚାହନ୍ତି ତମ୍ବାର ବନ ପ୍ରାୟ ଦାଢ଼ି ଶିରେ କପିଳ ଜଟା ବେଢ଼ି ନାଚନ୍ତି ଭୈରବ ନାଦେ ରଡ଼ନ୍ତି କିଲି କିଲା ନାଦେ ଆଶୂଳ ବୁଲାଇ ମହାଘରେ ପିଟିଲେ ବାଲକ ଉପରେ ତା ଦେଖି ଅସୁର କୁମର ମନେ ଚିନ୍ତିଲା ଚକ୍ରଧର ଗୋବିନ୍ଦ ପାଦେ ଚିତ୍ତ ଦେଇ ବୋଲଇ ଅସୁରଙ୍କୁ ଚାହିଁ ତୁମ୍ଭର ଦେହେ ଯେବେ ହରି ଆତ୍ମା ସ୍ୱରୂପେ ଛନ୍ତି ପୁରୀ ସକଳ ଶସ୍ତ୍ରେ ହରି ଯେବେ ଗୋଟେ ଅଛନ୍ତି ଆତ୍ମା ଭାବେ একথা সত্য যেবে হই শস্ত্র ন কাটু মোর দেহি শুনি অসুর কোপ ভরে অনেক শস্ত্র প্রহারিলে প্রহ্লাদর দেহে ভাজিয়ে সকল শাস্ত্রে গোলে ভাজিয়ে অপুণ্যবন্ত প্রাণী দেহে যেনে সকৃত ফল নহে অদ্ভুত কর্ম তার দেখি তক্ষণে আসন উপেক্ষি ভিতরে পশিলা অসুর ভয়রে কম্পে থরহর মন্ত্রী সঙ্গতে বিচারিলা বালক মরণ চিন্তিলা ঐরাবত আদি নারে নাগে তাহাঙ্কু অনাইলা বেগে ବୋଲଇ ଦନ୍ତାଘାତ କର
যেমন্তে মর ইকুমর শুনি অনেক হস্তি তুলে বালক সমীপে মিলিলে হস্তিঙ্কি চাহি দত্ত বলা অন্তরে কৃষ্ণ সুমরিলা কাম ক্রোধরে গজবরে নিষ্ঠুর দন্তর অগ্রে নির্ঘাত করন্তে প্রহার সকল দন্ত হেলা দূর ভয়ে রাজিলে হস্তাবল দেখি অসুর কোপানল তক্ষক আদি অষ্টনাগে থিলে যে অন্তরিক্ষ মার্গে তাহাଙ୍କୁ রাই নৃপবর নিষ্ঠুরে বল ই উত্তর এ কুলাঙ্গার মকুমর এহার প্রাণ বেগে হর নাগଙ୍କୁ দেখি প্রহ্লাদ চিত্তে চিন্তিলা কৃষ্ণ পাদ তক্ষণে কোপে নাগবলে বালক সরি রে দংশিলে মুখରୁ দন্ত ঝড়িগলা নাগଙ୍କ ফোଣା বথাইলা নাগে পলাই গলে বেগে জীবন ভয়ে দশ দিগে পুଣି ସେ କୃତ୍ୟା ହୋମ କଲା ପର୍ବତ ଶିଖୁ କଚାଡ଼ିଲା ସମ୍ବର ହସ୍ତେ ମାୟା କଲା କେବେ ହିଁ ପ୍ରାଣ ତାନ ଗଲା ବନ୍ଧନ କରି ହସ୍ତପାଦ মেলিলা অগাধ সমুদ্র গরল দেলা জলপানে কেতে হে দিন অভজনে হিম পবন অগ্নি জলে পর্বতে চাপি কোপানলে নানা প্রকারে কষ্ট দেলা কেবে হে বালক নমলা স্বভাবে পাপ তার নাহি দণ্ড বাঁধিব তাকু কাহি কেবে হি মারি ন পারিলা চিন্তা সাগরে নিমজ্জিলা জাগ্রত স্বপ্ন প্রায় হই কেবে হে শান্তি ন ভজই দেখো এ বালক বিষয়ে কেতে ন চিন্তিলা উপায়ে শত্রুর প্রায় পছে থান্তে কেবে হেন তরই চিত্তে কেবে হেন তরই চিত্তে কষণ দেলি যেতে মুহি କିଛି ଏହାର ହେଲା ନାହିଁ ଶୁନ ସେ ଫର ପ୍ରାୟ ରହେ କି ଆଉ କରିବି ଉପାଏ ମହାନୁଭବ ଏକୁମର মন বচনে অগোচর নির্ভয়ে এতে দুঃখ সহে এণু মচিতে নির্ভয়ে এতে দুঃখ সহে এণু মচিতে মহাভয়ে এহার তুলে বাদ কলে প্রাণ মুন পাইবি ভলে এমন্তে ভালি মন দুঃখে দণ্ডে রহিলা অধমুখে সাধু বিষয়ে দ্রোহ কলে কেবা সংসারে থিব বলে গুরু কামরে তাহা শুনি অসুর মুখ চাহিবণী শুণ হে নৃপ চূড়ামণি তপে তু ত্রিভুবন জিণি আত্মার সুখে ভোগ করু যেনে অচল মহামেরু তোহর রিপু এ সংসারে ন দেখি সংসার ব্যবহারে এ বালকু মোর তোহর এহাকু কিম্পা তোর ডর বালক গুণ দোষ নাহি সংশয় করু কিম্পা তুহি যেবে সংশয় তোর মনে কহিবা শুণ সাবধানে এহাকু বরুণর পাশে
বন্ধন করো তু বিশ্বাসে নিকটে রখ তো আয়তে ভয় ভাজিবা পরিজন্তে বাড়ুত দশা এ ছাড়িলে সুবুদ্ধি প্রকাশিব বলে ব্রহ্মার গুরু আম্বতাত তো পাশে ন আসে যাবত তাবত থাউ এহি মতে সংশয় ন কর তু চিতে গুরু পুত্রଙ୍କ বাক্য শুଣି সন্তোষে কহে নৃপমণি শুণ হে গুরুଙ୍କ কুমর এবে মোহর বল কর গৃহস্থাশ্রম ধর্ম যেতে সে রাজ ধর্ম নীতি যুক্তে ত্রিবর্গ ধর্ম অর্থ কামে যে মন্তে পড়ে অনুক্রমে এ মন্তে রাজার বচনে প্রহ্লাদ কুবে নিজনে অনেক যত্নে পড়াইলে অসুর কুমারଙ୍କ তুলে গুরুଙ୍କ মুখু যেতে শুনে অন্তরে সাধু তান মনে গৃহস্থ ধর্মর ব্যবস্থা আত্মার নিপাত এ কথা এ ধর্মে মোহি হন্তি জন এণে কি মোর প্রয়োজন এ মন্তে কর ই বিচার এবে হো শুণ নৃপবর পড়ই বালকଙ୍କ মেলে গুরু যে গৃহ কর্ম কলে গলে যে প্রহ্লাদ তাহা চাহি বলে বালক মধ্যে তাই শুণ হে অসুর কুমরে যে বিদ্যা সংসার ধরে মঞ্চে মানব দেহ বহি আত্মা জ্ঞানটি যার নাহি তার জীবন ও কারণ এবে হো সাবধানে শুণ কহই দাস জগন্নাথ সপ্তম স্কন্ধে ভাগবত এ পিতা পুত্রଙ୍କ ସମ୍ବାଦ ଶୁଣନ୍ତେ ନ ଲାଗେ ପ୍ରମାଦ ଏ ପିତା ପୁତ୍ରଙ୍କ ସମ୍ବାଦ ଶୁଣନ୍ତେ ନ ଲାଗେ ପ୍ରମାଦ ଇତି ଶ୍ରୀମଦ୍ଭାଗବତେ ମହାପୁରାଣେ ପାରମହଂସ୍ୟା ସଂହିତାयां ସପ୍ତମ ସ୍କନ୍ଧେ ପ୍ରହ୍ଲାଦ ଚରିତମ୍ ପଞ୍ଚମ ଅଧ୍ୟାୟ समाप्त। ओम नमो नारायण नमः।